안녕하세요. 제가 저번에 촬영을 한번 했는데 이게 녹음이 안 되는 바람에 영상을 쓰지를 못했거든요. 증상이 무슨 증상이었냐면 이건 갤럭시 기어 S3 클래식 모델이고요. 이게 하단이 그 전원 버튼인데 이게 작동이 안 됐어요. 지금은 전원을 끊었는데 지금은 제가 이게 그 전선을 점프해가지고 임시로 살려놓은 거고요. 이게 알리에서 케이블 주문할 동안 쓰기 위해서 일단 점프를 했었고요. 알리의 장점은 일단 가격은 싼데 배송을 무료 배송으로 사면 정말 암 걸릴 정도로 오래 걸리죠. 가격이 이게 한 1,000원인가 밖에 안 해서 혹시나 몰라 2개를 주문했는데 배송은 알리 스탠다드로 이거 2개 가격보다 더 비싼 2,800원 정도? 한 2.4달러 정도 했으니까 저의 증상은 무슨 증상이었냐면 일단 단독으로 이거 이 전원키가 안 먹혔었고요. 여기 위에 뭐 메뉴나 백 버튼이라고 하죠. 이걸 동시에 길게 누르면 어쩌다 한 번씩 전원키를 누르는 것처럼 인식을 한 적이 있었거든요. 근데 그런 경우는 드물고 거의 대부분은 전원키가 먹히지가 않았었어요. 지금도 제가 임시로 살려놓긴 했는데 좀 불안정하게 이게 먹히고 있죠. 이게 길게 누르면 이렇게 전원 버튼이 이렇게 끄는 게 떠야 되는데 뭐 중간에 뭐 예를 들어서 메뉴 버튼이 뜬다든지 한번 눌렀다가 뗀 것처럼 인식이 된다든지 하는 경우도 생기고 완벽하지가 않았었는데 제가 이런 비슷한 류 버튼을 제가 몇 번 수리를 해봤거든요. 이거 시계 말고 핸드폰도 제가 수리를 해봤는데 이게 버튼이 육안으로는 정말 멀쩡해 보여요. 그래서 이게 버튼 문제가 아니고 무슨 뭐 메인보드 문제인가? 그렇게 착각할 수 있을 정도로 버튼은 겉으로 티가 전혀 안 나는데 버튼 자체가 문제가 생기기도 하더라고요. 지금 이것도 마찬가지였습니다. 이것도 버튼이 육안으로는 멀쩡하고 그리고 테스터기로 양쪽을 찍어서 버튼을 누르면 전류도 흘러서 통전 테스트도 통과하고 그랬거든요. 겉으로 보면 정말 멀쩡해요. 근데 해당 버튼을 다른 정상품으로 교체를 하면은 문제가 해결되고 막 그런 식이었거든요. 자, 이거는 저번에 작업하면서 열어놓은 다음에 대충 닫아놔서 일단 쉽게 열리고요. 하도 이거 열고 닫고 하다 보니까 지금 이 케이블이 정확히 뭔지를 모르겠는데 여기에 원래 단자가 하나 있었거든요. 이 단자가 떨어졌어요. 계속 이렇게 이런 식으로 이렇게 열고 닫고 하다 보니까 그리고 애초에 보니까 이게 좀 납땜이 좀 약하게 되어 있더라고요. 이건데 이걸 여기에 저는 붙이는 방법을 아무리 생각을 해도 해결을 못하고 있어요. 열풍기로 하기에는 플라스틱 지지대가 녹아버릴 것 같고
일단은 뭐 이건 저는 그냥 시계나 알림 정도로만 쓰고 있기 때문에 일단 가운데가 디스플레이라는 건 확실하고요. 이게 둘 중에 하나가 아마 삼성페이 뭐 그런 안테나 뭐 그런 거 같기도 하고, 아니면 뭐 교통카드 뭐 NFC 관련, 왠지. 근데 이게 좀 이쪽에 있는 케이블보다 간소한 거 보니까 이게 왠지 NFC 같고, 이게 삼성페이 관련 송수신하는 부분과 연결되는 것 같아요, 느낌상. 뭐 삼성페이가 살아있다면은 뭐 더 날이 없이 뭐 좋겠죠. 교통카드는 아무래도 대체품이 많으니까. 일단 버튼이 어떻게 지금 저는 해결을 했는지 보여드리기 위해서 일단 통째로 빼낼게요. 기판을 일단 같이 분리하지 말고. 이쪽 케이블이 양쪽으로 다 가는 것 같긴 한데, 접종은 몇 개 안 되거든요, 떨어진 부분은. 저는 일단 보면은 여기에 지금 점프가 돼 있죠. 여기 아랫부분, 여기 버튼, 이쪽 버튼, 여기 전원 버튼 쪽에 양쪽으로 제가 점프를 해놨는데, 이게 겉으로 보기에 육안으로 버튼 문제라는 게 전혀 안 보여요. 이게 지금 이 상태에서 점프하기 전에 여기 양옆을 그 테스터기 통전 모드로 두고 나서 가운데 버튼을 누르면 띠띠 소리가 나면서 버튼도 정상적으로 작동을 하는 것처럼 보이거든요. 근데 이 상태에서는 죽어도 작동을 안 하는 거예요. 그리고 이렇게 점프를 한 상황에서 이 케이블을 분리를 안 시키면 이게 뭐라 그러지? 이게 서로 이게 합선이 된 듯한 그런 식으로 인식을 하고 있더라고요. 아무튼간에 이렇게 버튼 장치 문제가 있으니까. 그래서 아예 여기를 끊어버렸어요. 끊어버리고 이 기판에서 아예 따로 선을 빼가지고 저는 쓰는 방법으로, 어차피 다시 이제 다 분리를 해야 되니까 접착제를 따로 붙였구나. 접착제를 제가 따로 붙여놨는데 떨어지고.
근데 여기에서 바로 점프를 해가지고 붙였었어요. 아마 그 다른 기기에서 이거랑 같은 규격의 버튼이 있으면 이 버튼만 납땜으로 풀어가지고 떼가지고 붙이면 아마 정상 작동할 거거든요. 이게 제가 그 샤오미 그 미백스 휴대폰 사이드 버튼 수리를 해볼 때도 마찬가지였어요. 이게 겉으로 보기에는 버튼이 문제가 전혀 문제가 있는 것처럼은 안 보이고 테스터기로도 버튼 자체는 문제가 없는 것처럼 보였거든요. 근데 해당 버튼만 작동이 안 되는 거예요. 그래서 제가 다른 기기에서 이 버튼만 떼가지고 다시 버튼만 이제 납땜으로 다시 붙였더니 정상 작동을 했었거든요. 이것도 그런 식인 것 같더라고요. 이런 휴대기기들이 소형화가 되면서 자잘한 오류들이 너무 많아요. 쓰다 보면. 일단 이거는 제가 케이블을 점프하면서 다른 부분 접지되어 있는 부분에 이제 선이 서로 닿지 말라고 일단 이거 스카치 테이프로 임시로 막아놓은 거거든요. 한마디로 이렇게 버튼에 문제가 있다 그러면은 솔직히 메인보드 상으로 문제가 있을 확률은 거의 없는 것 같고요. 이렇게 케이블 그냥 속 편하게 케이블 통째로 가는 게 낫습니다. 대부분.
알고 싶지 않아. 납땜 작업할 때 플러스는 거의 필수죠. 가격도 얼마 안 해요. 저도 한 2,000원? 2,000원 정도 산 것 같은데. 이렇게 팁을 사야 되는데. 긴 누기가 오염이 심하면 잘 안 붙어요. 너무 안 떨어지는데?
씨, 안 떨어졌네.
생각보다 잘 안 붙네. 역시 초보들이 자가 수리하기에는 쉽지가 않네요. 이게 아무래도 이게 장비들이 좋은 장비가 아니라서 그런지 몰라도 생각보다 쉽게 잘 달라붙지가 않아요. 끝이 약간 좀 갈려서 그런가?
이 정도면 붙었을 거라고 보고, 일단 접점은 잘 된 것 같네요. 이게 문제인데. 됐고, 메뉴 버튼. 오케이. 일단 버튼은 잘 된 것 같네요. 아무튼 이런 식으로 버튼이 뭔가 좀 이상한 것 같다 그러면 그냥 버튼을 교환을 하시면 됩니다.
일단 여기서 마무리할게요.